ఏముంది? కోగన్ 7 kg సిరీస్ 9 ఫ్రంట్ లోడ్ వాషింగ్ మెషిన్. టంటడైన్ అవర్ న్యూ వాషింగ్ మెషిన్. వెల్కమ్ టు ద హోమ్. లేదు, కొత్త వాషింగ్ మెషిన్ కొనగానే ఈ బోల్స్ తీసేయాలంట. ఇదొకటి 4 ఉన్నాయి మొత్తం. ఎంత పెద్దగా ఉన్నాయి కదా. ఒకవేళ బోల్స్ ఉంటే షాక్ వచ్చి చాలా నాయిస్ కూడా వస్తుందంట. సో తీసేయాలి. చాలా పెద్దగా ఉంది బోల్ట్. చిన్నగా దాంతో తిప్పాల్సి ఉంటుంది మొత్తం. నేను యూతలు ట్రై చేయను. రైట్ సైడ్ తిప్పాలా లెఫ్ట్ సైడ్ తిప్పాలా? ఐ మీన్ పైకా కిందికా? నేను టైట్ చేస్తున్నానా లూజ్ చేస్తున్నాను అర్థమవుతలేదు. చేసుకోవాలన్నమాట. అది ఇండియాలో అయితే మంచిగా వాళ్ళు చేసేసి వెళ్ళిపోతారు. ఇది ఇండియా కాదు, ఇన్స్టాలేషన్ కూడా బాగా మస్తు భారీగా చార్జ్ చేస్తారు. చూడు నాలాగా మంచిగా తీయాలి. అటు ఇటు చేసి దాన్ని కొట్టి మరకలు వేయకు. నేనేం కొట్టా. ఇప్పుడు కొట్టింది ఎవరమ్మా? నీకన్నా ఫాస్ట్గా తీసా. వావ్, వెరీ గుడ్. అవార్డు ఇవ్వాలి ఇప్పుడు ఫాస్ట్ తీసినందుకు. యూ నీడ్ టు పే మీ $25 per hour. తీసేదంటే చూడండి. బేబు నువ్వు ఎంత కష్టపడ్డావు బేబు. నేను చూడు ఎంత ఫాస్ట్గా తీసినాను. ఇప్పుడు అది తీయాలని నువ్వు తీయాలి. నేను పిచ్చు అన్నారా? బోల్ట్ మొత్తం ఎందుకు తీసినారా? నేను తీయలేకనారా బోల్ట్ మొత్తం తీసే దాన్ని లాగలేననే కదా. సో ఇప్పుడు డబల్ పాన్ వచ్చిందమ్మా వయ్యారి చెప్పడానికి. మీ దుంపలు మీరు ఎక్కడ తయారయ్యారా బాబు? ఏమైంది బాబు? ఏమైందిరా? తీస్తావు, యూ హ్యావ్ టు గివ్ మీ $25 అని అన్నావు. అటు ఇటు చేసి దాన్ని ఇలా కొడతావు. నువ్వు జరుగు. అలా స్క్రూ తిప్పాక దాన్ని మొత్తం పీకేయాలన్నమాట. స్క్రూ తిప్పగలిగినా కానీ అది మాత్రం రావట్లేదు నాకు. కమాన్, యూ కెన్ పండు, యూ కెన్. You can man. You can do that. నీ కార్ కీస్ ఒకటి. ఎంత గట్టిగా ఉంది. Come on. 1 2 మా వాషింగ్ మెషిన్ కదులుతుంది రాని దెబ్బకి. పైకి కింది కానీ తీయాలేమో. ఇది చాలా కష్టంగా ఉంది. మా ఊడు చాలా కష్టపడుతుంది. అమ్మ ఫైనల్లీ అది అలా తీసాక ఇది ఒకటి ఉంటుంది. దీన్ని ఇలా పెట్టేసేయాలి. ఇంకొకటి ఇక్కడ పెట్టేసి ఇంకొకటి నేను పెడతా దీన్ని కష్టపడి ఇలా పెట్టేసేయాలి. దట్స్ ద థింగ్. ఈ వైర్ తీసేసి ప్లగ్లో పెట్టేసేయాలి. ఏం బాగులుతుంది? ఎట్లా బాగులుతుంది ఏమవుతుంది? అద్దురా. ఈ వాయిస్ ఎప్పుడు వస్తుందో ఏమో నాకు. ఇలా ఇట్లా వెటకారం చేయొద్దు బాబు. విరాట్ అన్న కోహ్లీ అనలే. ఏదో ఒకటి అన్నావుగా, అందుకే నా లెక్క మంచిగా సపోర్ట్ చేయాలి.
నేనేం చేసినారా? నా గొంతు పోలేదు చూడు, నేను నీకన్నా ఎక్కువ వచ్చిన. నువ్వు తక్కువ అడిచినావు. టెక్నిక్ తల మొత్తుకున్నావు, టెక్నిక్తో నడవాలి. తల పట్టుకున్నావు. ఇప్పుడు ప్లాటర్ అబూమా ఏంది అబ్బోమా? ఇక్కడ పెట్టాలి వేపు ఒకటి. వచ్చిందమ్మ వయ్యారి చెప్తున్నా. ఇది తీయాలి అని నేను అనుకుంటున్నా. తిప్పుతూ ఉండాలన్నమాట మనం until when it's get loose. ఓకే గైస్, చూస్తున్నారు కదా బాగా. తర్వాత ఇక్కడ అంతా బాగుందో లేదో చూసుకోవాలి ఫస్ట్. ఇగో ఈ థ్రెడ్డింగ్ ఇట్లా ఊసి వస్తుంది, దాన్ని మంచిగా ఇట్లా తిందికి దులిపేసి తర్వాత మావిడ ఎలాగ ఊడుస్తుంది అనుకో, అది వేరే విషయం. లేకపోతే నాతో నడిపిస్తుంది, అది ఇంకో విషయం. నేనే ఊడుస్తా, ఫస్ట్ పాయింటే కరెక్ట్. సో ఇలా తీసాక దీన్ని ఇలా ఫస్ట్ ఇట్లాంటి ఎర్రర్స్ జరుగుతుంటాయి అనమాట. ఫస్ట్ టైం చేసేటప్పుడు గమనించండి మీరు కూడా. దీన్ని స్ట్రైట్ ఇలా అనుకొని యూ నీడ్ టు ఫిక్స్ దాట్. ఐఎమ్ సీరియస్ ఓవర్ హియర్. వై యూ జోకింగ్ నా? జోక్ కాదు, అక్కడనే పెడతారు కదా. Then what should I do this one? Should I put where? ఇక్కడ. అరే ఫస్ట్ లెట్ మీ ఫిక్స్ దిస్ కదా. దీన్ని ఫిక్స్ చేయని కదా నన్ను. ఓకే బాబు, ఓకే. ఫిక్స్ చేయకముందే తీస్తా ఉంటావు. ఓకే, హాట్ దానికే ఫిక్స్ చేసినావా? లేదురా, ఇది ఐస్ అంట, బట్టలన్నీ ఐస్ అయితే అంట. ఎందుకు అట్లా చేస్తావు? ఎట్లా చెప్పరా నీకన్నా పిల్లేషాలు వేసుకుంటా అన్ని. ఇక్కడ ఇది ఎక్కడ న్యాయం అండి? ఎందుకు చిన్న చెప్తున్నావు? అక్కడనే ఫిక్స్ చేసి నేను చెప్తానేమో కాదన్నాడు. లోపలిది తీసినావా? ఏం లోపలి? అది బ్లూది. అరే అది ఫిల్టర్ రా, ఎన్నిసార్లు చెప్పాలరా నీకు? వాటర్ ఫిల్టర్ అవుతుందా? ఇది అటు పెట్టుకో ఫస్ట్. పడి ఇందులో వేసానా? ఇందులో వేసాను. వేసేసి అందులో పెట్టవచ్చు కదా. ఓకేనా? పెట్టి ఇంకొంచెం పెట్టి మళ్ళీ బయట కూడా ఏమో అడ్డు వస్తుందా? అది అట్లనే ఉంటుంది, అది ఒక ఫిల్టర్లే కానీ అన్ని ఫిల్టర్లే. ఇగో ఇదేంటిది? లిక్విడ్కి. ఇదేంటిది? ఇది కంఫర్ట్కి. కంఫర్ట్ ఫ్యాబ్రిక్ కండిషనర్కి. ఇది లిక్విడ్కే. ఇది సర్ఫ్కి. ఇందులో కూడా సర్ఫ్ వేసి తొప్పేవు. నీలాగా ఏం కాదు, నాకన్నా ఘోరమే. నాలా కాదు. ఇగో హై బబుల్ వాషర్ పౌడర్ ఆర్ డిటర్జెంట్ ఈస్ ఫర్బిడన్ అంట. డిటర్జెంట్స్ ఈస్ ఫర్బిడన్ అని చెప్పాడు వాడు, దొబ్బాడు. అంటే నురికి ఎక్కువ వచ్చే పౌడర్ వేయకండి, సంఖ నాగిపోతుంది అంటున్నాడు లిటరల్లీ. వింటున్నారా? లవ్ రా, లవ్. ఇప్పుడు ఎందుకు నవ్వినవరా? ఏం బేబీ ఇది ఎల్పి అట. ఎల్హెచ్ఎస్ ఈజ్ ఈక్వల్స్ టు పిహెచ్ఎస్. కాటన్కి ఎల్పి సాఫ్ట్నర్ కావాలంట. బేబీ ఇప్పుడు అవన్నీ అవసరం. దీని ఇన్స్టాలేషన్ ఇక్కడ ఇచ్చాడు కదా, చెప్పాలి కదరా. లిక్విడ్ ఎల్ అంట, అది ఎల్ఆర్పి అంటే పౌడర్ అన్నా లిక్విడ్ అన్నా. ఓ అంటే ఆప్షనల్, నీకు నచ్చింది వేసుకో. అరే దీని ఇన్స్టాలేషన్ చూడు, అవన్నీ తెలుసు మనకి. ఇది ఎందుకంటే అప్పుడప్పుడు మనం ఇలా బట్టలు వేసేటప్పుడు బాగున్నాం. చెప్పురా చెప్పు. రోజు కాటన్ ఎక్కువ ఇచ్చారు, కాటన్ ఇచ్చారు, మిక్స్ వాష్, జీన్స్ కి ఊల్, సింథటిక్, వింటర్ క్లోత్స్, కిడ్స్ వేర్, రిన్స్, స్పిన్ అండ్ ఇది డ్రమ్ క్లీన్ కి ఇచ్చారు. అండ్ మనకి ఇక్కడ టెంపరేచర్ కూడా ఇచ్చారు, అండ్ స్పీడ్ అండ్ రిన్స్. ఏంటంటే అంత ఏమంటారో తెలియదు కానీ మనకి టెంపరేచర్, మనకు స్పీడ్, రిన్స్ కూడా ఎంత ఏ లెవెల్లో కావాలో అంత. డిలే అంటే ఇంకా మీకు తెలుసు, ఎప్పుడన్నా లేట్గా ఇంత టైంలో పెట్టుకోవాలనుకుంటుంది. ఇది పాజ్, స్టార్ట్. అండ్ ఇది కోగన్ అనమాట ఈ బ్రాండ్. అండ్ ఇది లైక్ మనం 7 kg వరకు పడుతుంది ఇందులో.
చూద్దాం. ఫస్ట్ అయితే ఓపెన్ చేయగానే, అండ్ దీని రేటింగ్ చూడండి, 4 స్టార్ రేటింగ్ ఇచ్చారు. అండ్ వాటర్ రేటింగ్ వచ్చేసి కూడా 4 స్టార్. 69 లీటర్స్ పర్ వాష్ అంట. లోడ్ కెపాసిటీ 7 kgs చెప్పాను కదా. ఇప్పుడు ఫస్ట్ ఓపెన్ చేయగానే నార్మల్గా ఒకసారి డ్రమ్ క్లీన్ చేసి వాడాలంట. సో మనం ఇప్పుడు అది వాడదాం. ఆన్ చేస్తావా? ఒకసారి అవుతావా? ఎందుకు? అదే డ్రమ్ క్లీన్ ఎట్లా చేయాలో చూసాం. డ్రమ్ క్లీన్ ఏం లేదు, ఆన్ చేసి ఇక్కడ ఉందా, ఇది ఉంది కదా, ఇది ఇట్లా అవసరం లేదు. జస్ట్ నార్మల్ వాటర్ తోటి వాష్ చేసుకుందాం ఫస్ట్. డ్రమ్ క్లీన్ అయిపోతుంది అంతే. సో ఏం పెట్టొద్దని వచ్చినారు వాళ్ళు. జస్ట్ నార్మల్గా వాటర్ తోటి వాష్ చేసుకోవాలి. అండ్ ట్యాప్ తిప్పి పెట్టుకుంటే అయిపోతుంది. ఎంత వాటర్ కావాలంటే అంత వాటర్ తీసుకుంటుంది అది. అదే చూస్తాను. లీక్ ఎన్ని అవుతున్నాయో. టైట్గా తిప్పు. టైట్గానే తిప్పారా? ఇంకెంత టైట్? కిందది టైట్గా. కిందది కూడా టైట్ పోతున్నాయా వాటర్ ఏమన్నా? ఏం పోట్లే. డన్, పర్ఫెక్ట్. సో జరుగు. ఇదండి చూడి ఇది వస్తాలంట పవర్ బటన్ కి. ఇంత ఎందుకు ఇచ్చాడో తెలియదు. అద్దం అద్దం చూసినావా ఆన్ అయింది? అంట. వావ్, నైస్ మ్యూజిక్. డ్రమ్ క్లీన్ ఏది? సో ఫస్ట్ డ్రమ్ క్లీన్ పెట్టుకుందాం. టెంపరేచర్ తగ్గి. ఇదేంద్రా టెంపరేచర్ తగ్గుతలేదు? రే అదేరా, ఆటోమేటిక్ అయిపోయింది. రిన్స్ అన్న ఎందుకు వంతున్నావు? మరి 80 degrees ఏంట్రా ఆటోమేటిక్? ఒక్క నిమిషం నేను చూస్తా. డ్రమ్ క్లీన్కి 80 degrees పడుతుందా? అదే తిప్పాలి. మనకి ఇప్పుడు డ్రమ్ క్లీన్ కావాలి. 80 degrees, అది ఆటోమేటిక్ తీసుకుంది. స్టార్ట్ చేసాము, లాక్ అయింది. ఇప్పుడు అవ్వదు, ఇంకా లాక్ అయిపోయింది. అమ్మో, భయం వేస్తుంది నాకు. లాక్ అయిపోయింది. అమ్మో, డ్రమ్ క్లీన్ అవుతుంది. నెక్స్ట్ వాష్ నుంచి వాడుకోవచ్చు. గంగాడే వీడు వీడి స్టైలే వేరు, ఉతుకుడు ఉతుకుతాడు పటలనే వేరుస్తాయి. చూడు బాగా బట్టలు ఉతుకు తల తల మెరిసేటట్టు. మీ దుంపలు మీరు ఎక్కడ తయారయ్యారా బాబు? వాషింగ్ మెషిన్ వచ్చేసి కోగన్ వెబ్సైట్లో తీసుకున్నాం. వాళ్ళే డెలివరీ చేసి వెళ్ళారనమాట. అండ్ ఇది ఆస్ట్రేలియన్ కరెన్సీలో వచ్చేసి $449 పడింది. అంటే మన ఇండియన్ కరెన్సీలో ఒక 20,000 to 25,000 అనమాట. బాగుంది, చూడాలి ఇంకా. అసలైతే $700 ఉండే కాస్ట్, మాకు ఆఫర్లో 449కి వచ్చిందనమాట. చూడాలి ఇంకొక ఫస్ట్ వాష్ అయ్యాక ఎలా ఉంటుందో. ఆప్షన్స్ అవన్నీ అయితే బాగున్నాయి అండ్ రేటింగ్ కూడా బాగుంది. హోప్ ఇట్ వర్క్స్ వెల్. బాయ్. మీకు కనుక మా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.